경기를 너무 늦게 시작하는 관계로 일정이 너무 딜레이 돼서 오후 경기는 전후반 6분에 시간 3분 그래서 9분으로 한 팀당 경기를 진행하도록 하겠습니다. 축하 선생님들은 기억해 주세요. 한 경기당 6분, 네, 전후반 6분에 쉬는 시간 3분 하도록 하겠습니다. 자, 3분은 2분 시간 포함입니다. 도시에 오셔서 가져갈 예정이니 도시락은 아까 처음 있었던 곳에 강민아! 일단 한번 응원할게요. 하나, 둘, 셋! 너희 가자, 너희 들어가. 뛰어. 자, 뒤로. 예준아, 태어나, 더 뒤로 가. 장민아. 태어나, 슛. 자. 레프리. 페널티. 됐어. 그렇지. 아무도 없네. 오이. 그죠? 다시. 예서. 집중 다리 잡아. 수비가 아니라 막 이렇게 하잖아요. 공보고 윤주야 공보고. 아니 근데 수비가 이렇게 하잖아요. 그렇지. 걸려. 막자! 잘한다! 공보고 집중. 쉬어가면 돼요. 맞아. 안 되겠다.
사이좋게. 네, 두 번째 경기는 안양이 계속 안양팀끼리 많이 붙네요. 전반 경기에서 아마 점수가 비슷하게 나온 것 같습니다. 천천히 오세요. 지금 일어나서 이거 차 이거 예. 왜 NCOC예요? 수고했습니다. 왜 NCOC예요? 수고했습니다. 왜 NCOC예요? 기린! NCOC다. 감사합니다. 엄마 있다, 엄마 있다. 엄마 보자. 엄마 어디 와? 서빙입니다. 서빙크. 누구? 누구? 안녕하세요. 잘했다. 와, 정민주다. NCOC다. 고맙습니다.